సో వాళ్ళిద్దరు మధ్యాహ్నం వస్తారు, దేవుడి ఫోకసింగ్ ఆన్ వాళ్ళు కూడా మీకు అప్లోడ్ చేస్తారు, ఎప్పుడు అప్లోడ్ చేసినప్పుడు వాళ్ళు అప్లోడ్ కూడా చూపించారు. అయితే మేనేజర్ గారు ఎవరు అంటే మీరు గతంలో లోన్ తీసుకు ఎఫ్పిఓతో మీ టాయిలెట్కి సంబంధించిన అమౌంట్ డ్రాప్ చేశారా? అవును సార్. సిఎస్ రిజాల్వ్ దట్ ప్రాబ్లం, దర్ ఇస్ నో క్వశ్చన్ ఆఫ్ స్టాపింగ్ టాయిలెట్ మనీ. ఏబిసిపి కన్సర్న్ సార్, నోట్ చేసుకోండి. ఐ విల్ రిజాల్వ్ దట్. దర్ ఇస్ నో క్వశ్చన్ అండ్ ఆయనే కాదు మిగతా ఎఫ్పిఓస్ కూడా, దిస్ ఇస్ ఎ జనరల్ ఇన్స్ట్రక్షన్, నో బ్యాంక్ కెన్ లే దేర్ హ్యాండ్స్ ఆన్ టాయిలెట్ మనీ. ఎవరైనా ఉంటే చెప్పండి, ఎస్పెషలీ ద బెనిఫిషియరీ బిలాంగ్స్ టు ఎస్సీ ఎస్టీ, వీ విల్ ఫైల్ క్రిమినల్ కేస్. ఇలాంటి పిచ్చి పిచ్చి వేషాలు మాత్రం మీరు టాలరేట్ చేయొద్దు. ఎంపీటీ కోసం మీరే వెళ్ళి ఎస్ఐ కంప్లైంట్ చేయండి. దిస్ ఇస్ నాట్ ఏ జోక్ ఆఫ్ కంప్లైంట్. టాయిలెట్ మనీ మీద వేయ వేయడానికి మీద బ్యాంకర్స్. ఐ విల్ రిజాల్వ్ దట్ ప్రాబ్లమ్. యా ఏం చేశారంటే, పాత సర్వలు రెండు ఆ భారత్ పోయాక ఆల్మోస్ట్ పొరాయించడం మొదలు పెట్టినాయి. వాటికి మైగ్రేట్ చేస్తున్నాను ఎంటైర్ ప్లాట్ఫామ్ ని. సేవింగ్స్ అప్లై ప్రాబ్లం అయితే దొంగల గవర్నమెంట్ ఎంతో మేము సేవింగ్స్ చేయలేము, చేయడానికి కూడా చేయలేము. మన డిస్ట్రిక్ట్ కి సంబంధించిన డేటా చూస్తే
5,652 masters and POs are pending. This is the data about 4-5 days back. There could be a marginal reduction, but 5-6 and IUL on the master group pay orders, so they are still pending in a generation of MPOs. So MPDOs, every week Monday evening video conference will be conducted regularly, because in the meeting on the JP last week, Minister program on the JP for 2 weeks come and break for anything. But from next week onwards, this will be the first item I will be reviewing. Our Minister Aruda Jimmy Landwards comment is that. So masters and you have no right to keep the masters pending for so long. The Vajjudu, Aramil Matram will be acting very tough at it. Please remember that. So 5,600 pending masters, I don't know what is the latest situation, but I would request you to, you know, now on the data prakaram, watershed computer centers, Ramesh Uchada, into 373 SEOs are still pending for generation. Adivitanga pay orders generated but FTO not generated. 3 pay orders are yet to be generated. 373 masters are there. Similarly, pay order generated but FTO not generated amount to Dada Padaha Lakshal only. FTO generated but not uploaded 92 lakhs only. So watershed with Samadhi, I request we need to clear it by next Monday without fail. Similarly, forest department low, 2 FTOs tonight, pay orders yet to be generated. Panchayati Raj department low, different EEs that are allowed to make. MCC's data means other in this one. In the conference key, this will be the first agenda item I will be discussing, these 3 issues. Next, coming to the other main agenda items of NREGS. Process for 2018-19 next financial year ki planning process gurinchi we have already, your commissioner Panchayati Raj has already addressed all the district collectors. Mana commissioner vachinappudu kuda he was very very clear. Deentlo manam first of all 11th September ee samvatsaram 11th September naadu detailed circular ivvadam jarigindi. Those instructions have to be clearly followed. Adhe vidhanga systematic ga scientific ga chesukovalsina avasaram undi planning process for 18-19. Dantlo main ga natural resources management details, NRM works should constitute 65% of your works. Adi matram ikkada miss kaakunda chusukovali. Natural resource management, that includes all the natural resource conservation works that you take up, soil, water, all these natural resource conservation works will have to be taken up for 65%. Agriculture and allied activities 60% tagakunda chusukovali. Adi MPDO ekkadakkada grama style ensure chesukondi, mandala style ensure chesukondi, so that district level lo problem raakunda untundi. Adevidhanga creating individual assets as per the act leading to sustainable livelihoods. Livelihoods ki sarpada manchi individual assets manu create chesukonatlayite next financial year lo manu chese planning anta kuda it will lead to fruitful outcomes. Aithe indulo personal ga nenu last 6 months lo gamaninchindi entante aa vishayanni next malli vastanu. It is extremely poor in production industry. So farm bonds anedi non negotiable. Meeku cheppina vaane okay to farm bonds matram separate status ivvalu. Yeah. 10,000 ayyindi, 15,000 next week rounded unnai. We will take it as a challenge because last year 37,000 complete chesinam sir jillalo. Ee saari 42,000 kuda complete chestam. Saaru cheppinattuga ఇప్పుడు ఇంతకుముందు ఏదో కొంత కంప్లీట్ చేసే అవకాశం ఉంది. ఇప్పుడు అట్లా లేదు. ఎస్టిమేట్ కాస్త 50% కంటే తక్కువ ఎక్స్పెండిచర్ అయితే కంప్లీషన్ కాదు. దయచేసి జనరేషన్ ఎస్టిమేట్స్ నుంచి మేము జాగ్రత్తగా తీసుకొని సరైన మెజర్మెంట్స్ ఎస్టిమేట్ జనరేట్ చేయండి. ఏదో లేదంటే 20-20, 50-50 చేసి ఎగ్జిక్యూషన్ ఫైన్ ఫైన్ చేస్తే మాత్రం ఇట్ కెనాట్ కంప్యూటర్ కెనాట్ టేక్ ద కంప్లీషన్. సో ఇంకా ఏదన్నా మీకు ఇష్యూ ఉన్నా కూడా టైం టు టైం 60 FPDOs.
అది నేను ఆల్రెడీ చెప్పాను. Districts can be declared ODF only when the percentage of coverage is 100% in IMIS. మీరు ఎంత చేసినా టీసీఎస్లో నేను మొదటే చెప్పాను, ఒక మండలం డిక్లేర్ అవ్వాలన్నా కూడా బ్లాక్స్ ఎన్ని డిక్లేర్ అయినాయో నేమ్స్తో సహా ఐఎంఐఎస్లో ఉంటుంది. దాంట్లో అప్డేట్ అయితేనే యూ విల్ బి ట్రీటెడ్ యాజ్ ఓడిఎఫ్ మండల్. సో అది ఇంకొక పాయింట్. స్టాండ్స్ ఎట్ 71% యాజ్ ఆఫ్ నౌ. సో నేషనల్గా ఇండియా లెవెల్లో పర్సంటేజ్ కవరేజ్ 71% ఉంది. మనది వచ్చేటప్పటికి ఇందాక ఆల్రెడీ చెప్పాను నేను 66.1% ఉంది. అదేవిధంగా రిక్వెస్ట్ ఆల్ డిస్ట్రిక్ట్స్ టు అప్డేట్ ఇన్ ఐఎంఐఎస్ ఆన్ ప్రయారిటీ పర్ఫార్మెన్స్ అప్ టు జీపీ లెవెల్ విల్ బి ప్రెసెంటెడ్ టు ఆనరబుల్ సీఎం డ్యూరింగ్ ద నెక్స్ట్ వీడియో కాన్ఫరెన్స్ బేసింగ్ ఆన్ ఐఎంఐఎస్ డేటా. సో నెక్స్ట్ వీడియో కాన్ఫరెన్స్ 10వ తారీఖున సీఎం గారు మీకు తెలుసు ప్రతి 15 రోజులకి వీడియో కాన్ఫరెన్స్ పెడతామన్నారు. 15 రోజులు మన 27 అయింది, నెక్స్ట్ వీడియో కాన్ఫరెన్స్ ఇస్ ఆన్ 10th of November. ఆ రోజున గ్రామ పంచాయతీ నుంచి అందరు అటెండ్ అవుతారు. ఇంకా నుంచి సీఎం గారికి మాకు అందరు కలెక్టర్స్కి మినిస్టర్ లోకేష్ బాబు గారికి ఎవ్రీడే పెట్టే రిపోర్టు ఐఎంఐఎస్ ఆధారంగా పెడతాము. దట్ ఈస్ ద ఫస్ట్ ఇన్స్ట్రక్షన్. ఎంపీడీఓని ఎవ్రీడే అప్డేట్ చేయాలి. దట్ ఈస్ ద సెకండ్ వన్. థర్డ్ వన్ నేను చెప్పినట్లుగా యూ విల్ హ్యావ్ టు ఎన్ష్యూర్ దట్ ఆల్ జీపీస్ అండ్ మండల్స్ ఆర్ డిక్లేర్డ్ ఇన్ ఐఎంఐఎస్. సో ఐఎంఐఎస్ అనేది మీరు డైలీ యాక్టివిటీగా పెట్టుకుంటే తప్ప యూ నాట్ బి ఏబుల్ టు అచీవ్ దిస్. ఇది ఎంఫసైజ్ చేస్తున్నారు సీఎం గారు, నోట్ చేసుకోండి. మీ ఎంఈఓస్ అందరికీ చాలా క్లియర్ కట్ ఇన్స్ట్రక్షన్స్ ఇచ్చాం. సో ఎంపీడీఓస్ రేపు ఐ రిక్వెస్ట్ సిఎస్ఓస్ ఆల్సో టు, బికాస్ సీఎం గారు సడన్ గా జిల్లాకు వచ్చినా కూడా ఈ వాంట్స్ టు ఇంటరాక్ట్ విత్ స్టూడెంట్స్ ఆన్ హౌ దే ఆర్ పార్టిసిపేటింగ్ ఇన్ స్వచ్ఛత ప్లాన్. ఈ ఆత్మగౌరవ మహాసంకల్పంలో స్టూడెంట్స్ ఇన్వాల్వ్మెంట్ ఏ విధంగా ఉంటారో దాని మీద స్టూడెంట్స్తో ముఖాముఖి కార్యక్రమం ఖచ్చితంగా ఉంటుంది సీఎం గారు వస్తే. కాలేజెస్ వెళ్ళి అల్టిమేట్ అచీవ్మెంట్ జీపీ ఓడిఎఫ్గా డిక్లేర్ చేయాలి. సో వీళ్ళకి వెళ్ళి అక్కడ ప్రాజెక్ట్ రిపోర్ట్, అంటే ప్రాజెక్ట్ రిపోర్ట్ అంటే వాళ్ళకి ఇచ్చిన ప్రాజెక్ట్ ఏంటి, ఆ గ్రామ పంచాయతీ ఓడిఎఫ్గా డిక్లేర్ చేయాలి. సో ప్రాజెక్ట్ బ్రీఫ్ ముందుగా రాయాలి, మాకు ఈ గ్రామ పంచాయతీ ఇచ్చారు, ఈ గ్రామ పంచాయతీలో ఇన్ని పల్లెలు ఉన్నాయి, హ్యాబిటేషన్స్, ఇంతమంది కుటుంబాలు ఉన్నారు, రేళ్లలో టాయిలెట్ ఉన్నవాళ్ళు ఇంతమంది, టాయిలెట్ లేని హౌస్ హోల్డ్స్ వీళ్ళు, ఈ హౌస్ హోల్డ్స్ లేని వాళ్ళల్లో ఎస్సీ ఎస్టీ బీసీ ఇట్లా కమ్యూనిటీ వైజ్ ఉన్నారు, వీళ్ళకి మేము ఏ విధంగా మోటివేట్ చేశాం, వీళ్ళకి ఏ విధంగా మెటీరియల్ టైప్ చేశాం. ద స్టూడెంట్ గ్రూప్ హ్యాస్ టు బ్రింగ్ అవుట్ దేర్ అప్రోచ్ ఇన్ఫర్మేషన్. సో వాళ్ళిద్దరు మధ్యాహ్నం వస్తారు, దే విల్ బి ఫోకసింగ్ ఆన్ వాళ్ళు కూడా మీ ప్రీ బ్యాచింగ్లో ఏం చేస్తున్నామంటే బ్యాచింగ్ ఆఫ్ స్టూడెంట్స్ అంటే బ్యాచెస్గా తయారు చేయడం, మ్యాచింగ్ మ్యాచింగ్ పెద్దే రెస్పెక్టివ్ జీవీస్. ఆ స్టూడెంట్స్ ముగ్గురు నలుగురు ఆ బ్యాచ్లో ఉన్నవాళ్ళు వాళ్ళ ఓన్ గ్రామ పంచాయతీ ఉంటే అక్కడికే మ్యాచింగ్ చేస్తున్నాం. సో దాని కొత్త గ్రామ పంచాయతీ వెళ్లకుండా ఆ ఊరి పిల్లవాళ్ళు కాబట్టి అక్కడ మోటివేట్ చేయడానికి అవకాశం ఉంది. తర్వాత ఆర్డర్లో ఉండవు, వాళ్ళకి తెలివి కూడా ఏ విధంగా పెట్టాలో ఆ విధంగా కరెక్ట్గా రాకపోవడం వల్ల కర్నూలు డిస్ట్రిక్ట్లో సెంట్రల్ ట్రీట్మెంట్ లిఫ్ట్ చేసి మొత్తం అంతా పేమెంట్స్ కూడా బ్లాక్లో పెట్టారు కొద్ది రోజుల వరకు. ఇది మెయిన్గా మీరు గమనించుకోవాలి. విలేజ్ గ్రామంలో రీసెంట్లీ అప్డేట్ గురించి చాలా ఇంపార్టెంట్, చాలా చోట్ల అవుతున్నాయని చెప్తున్నారు కానీ ఫీల్డ్లో చూస్తే జరగడం లేదు. అది ఒక డ్రైవ్లా చేసి ఎప్పుడో ఒకటి అప్డేట్ చేసుకుని నేను ముఖ్యమంత్రిగా రికమెండ్ చేస్తున్నాను. వర్క్ పాయింట్స్ కూడా సరిగ్గా ఉన్నాయో చూడండి, ఒక ఆటలు ఉండవు, వర్క్ ఒక రకంగా ఉంటుంది, పాయింట్స్ ఒక రకంగా ఉంటున్నాయి, ఇది వేరే వర్క్ పాయింట్స్ ఎక్కువ పాయింట్స్ ఉంటుంది గ్రౌండ్ లెవెల్ ఎక్కువ చేస్తాయి. ఆ రెండు కూడా మీరు రిసర్చ్ చేసుకుంటే టీమ్స్ విజిట్ మీకు రీచ్ అవుతుంది, లేకుంటే అప్పటికప్పుడు ఏం చేయలేరు, వాళ్ళకి కరెక్ట్గా రాకపోతే సెక్రెట్కి ఇబ్బంది వచ్చే పరిస్థితి ఉంది కాబట్టి దాన్ని గమనించుకుంటుంది. ఒకసారి వెరిఫై చేయండి, ప్లే ఫీల్డ్స్ మాత్రం చాలా వెనకబడ్డామండి. ప్లే ఫీల్డ్స్ అండ్ పరియర్ గ్రౌండ్స్ చాలా ర్యాపిడ్గా ఇంప్రూవ్మెంట్ ఉండాలి. ఈ 2 మంత్స్ ముందే చెప్తున్నాను, మనకున్న మేజర్ ఎన్ఆర్ఈజిఎస్ యాక్టివిటీస్లో పారామీటర్స్ పరంగా మనం అన్నీ డిస్కస్ చేసుకున్నాం డీటెయిల్డ్గా. వీహ్ ఆల్రెడీ డిస్కస్డ్ అబౌట్ లేబర్ బడ్జెట్, యావరేజ్ వేజ్, యావరేజ్ డేస్ ఆఫ్ ఎంప్లాయ్మెంట్, హౌస్ హోల్డ్స్ కంప్లీటెడ్, టైమింగ్ పేమెంట్ అన్నీ కూడా మాట్లాడాను. కమింగ్ టు ద యాక్టివిటీ ఫామ్ బాండ్స్, ఐహెచ్ఎచ్ఎల్స్,
చెక్ డ్యామ్స్, అదేవిధంగా ప్లే ఫీల్డ్స్, బరియల్ గ్రౌండ్స్ అండ్ సాలిడ్ వేస్ట్. సాలిడ్ వేస్ట్ లంచ్ తర్వాత ఫస్ట్ ఐటము. ఆ టైంలో నేను మళ్ళీ ఎవరి గ్రౌండ్స్ కానీ, ప్లే ఫీల్డ్స్ కానీ, సాలిడ్ వేస్ట్ ఈ సంవత్సరానికి సంబంధించి ఇక్కడ చాలా టార్గెట్ పెండింగ్ ఉంది. చాలా టార్గెట్ పెండింగ్ ఉంది. ఇన్ఫ్యాక్ట్ మన జిల్లాని కిందకి గురి చేస్తున్న సబ్జెక్ట్స్ ఏ ప్లే ఫీల్డ్స్, బరియల్ గ్రౌండ్స్ అండ్ సాలిడ్ వేస్ట్ ప్రాసెసింగ్ సెంటర్స్. వర్మీ కంపోస్టింగ్ స్పీడీగా గ్రో చేశారని చెప్తున్నారు, ఒకసారి చెక్ చేసుకోండి. దాంట్లో కూడా మన ప్రోగ్రెస్ ఇస్ నాట్ వెరీ గుడ్.